এইখনে আমাৰ চিৰসুন্দৰ চিৰসেউজনা চিৰপবিত্ৰ অসমীয়াই মাজেৰে বৈ গৈছে চিৰ সংস্কৃতিময় বুঢ়ালুই ধোৱাই গৈছে দুয়োপাৰ পৰ্বত ভৈয়ামৰ ই এক অপৰূপ লীলাভূমি চালেই চাই থাকিবৰ মন যায় কিন্তু ৰূপেই জানো অসমীয়াৰ একমাত্ৰ গৌৰৱ মুকুট নহয় সৌন্দৰ্যময়ী অসমীয়াই সম্পদৰ গুণেৰেও সমৃদ্ধ এয়া অসমৰ অৰণ্যৰ শাল চেগুন বনচম আদি বহুমূলীয়া কাঠ এয়া হিচাপহীন হৰিণৰ পাল এয়া ধনেশ ময়ূৰ আদি চিনাকি অচিনাকি অলেখ চৰাইৰ জাক এয়া বহু সন্মানিত বহুমূল্যৱান হাতী আৰু এয়া এয়া পৃথিৱীৰ দুষ্প্ৰাপ্য অসমৰ অৰণ্যৰ গড় অসমৰ বাহিৰে বিশ্বৰ আৰু খুব কম ঠাইতে হেনো এই গড় বিচাৰি পোৱা যায় অথচ এই গড় আজি পৃথিৱীৰ বুকুৰ পৰা শেষ হৈ আহিব ধৰিছে নিশেষ হৈ আহিব ধৰা এই প্ৰাণীটোক বিশ্ববাসী মানুহে আজি বিলুপ্ত হৈ যাব নিদি সংৰক্ষণ কৰি জীয়াই ৰখাৰ চেষ্টা কৰাটো জানো কৰ্তব্য নহয় নহলে ভৱিষ্যতৰ ইতিহাসে আমাৰ আজিৰ এই সভ্যতা আৰু মানৱিকতাক লৈ নেহাঁহিবনে বাৰু হ'ব পাৰে গড়ৰ এই খৰ্গটোৰ মূল্য চোৰাং বজাৰত 15-20 হাজাৰ টকা কিন্তু পৃথিৱীৰ বাবে এই গড় আজি এক অমূল্য সম্পদ নহয়নে সেয়েহে আমাৰ বৰ্তমান চৰকাৰে আজি ইয়াৰ সংৰক্ষণৰ দায়িত্ব লৈছে কিন্তু গভীৰ নিশাৰ কোন সেইবোৰ নিষ্ঠুৰ চোৰাং চিকাৰী যিবোৰে এটা খৰ্গৰ বাবে এই প্ৰাণীটোক বিশ্বৰ বুকুৰ পৰা নিশেষ কৰি দিব ওলাইছে তাৰে মুখেদি
মহলার বাবু হজুর তুই তো একেবারে নতুনক আইছ তোর হয়তো চিনাকি হওয়াই নাই হজুর এই অরণ্যত সিয়েই রজা রজা এখন এখন গভর্নমেন্ট রিজার্ভ ফরেস্ট হজুর আমি কি বুঝো হজুর যি দেখিছ তাকেই তো কইছ হজুর দুদিনের পিছত সব গম পাবি কক স্যার আজি কিমান মানুহ কাম কৰিছে চল্লিশ জনে কাম কৰিছে চল্লিশ জনে হয় আৰু কিমান চিএফটি কটা হ'ল আজি তিনিশ চিএফটি হৈছে কিমান পঠোৱা হৈছে পাঁচশ চিএফটি পাঁচশ চিএফটি দুই নম্বৰ ধৰি হয় কিন্তু ইমান কম হ'ল কেলে আজি নাই মানে হেৰি স্যার ঠিক আছে ইমান কম কিয় মানুহ যেন একেবাৰে যন্ত্ৰ হে সাজে ৰবাসে কিয় শুভ দিনমা হেৰা মন মন হাসেৰা রি জলা ভন্দ থিয় প্ৰণাম হেৰা সুত কৈবে তেৰা হেৰা সুত কৈবে ও বাবু কি বাঘ বলে ভাবলি নাকি নাই হবা পিছে তো বাঘত কই বেশি ভয় লাগে তো ককলে পালে কিন্তু বাঘে উনারে আর তয় মই কিন্তু তো একে দিনে খাই শেষ করে না পেলাম তো বড় চালাক আরে চালাক না হলে তহত নিছনে হরিবুর জানো হওয়ার লোক পাইলো হেতেন ধেত
মহলদার ইপিনে আহিছে। বন্দুক আপুনি মারিছিল? যদি কওঁ মই মারিছিল। কিয় মারিছিল? কিয় মানে? সুধিছো। ওহো, নতুন মানুহ হে ইমান প্রশ্ন। ঠিক আছে, আজি রাতে আপনাদের যাম, আপনার সাথে পরিচয় হম, আর বন্ধু কেউ মারছিল তাকে মই কম। হো তো কি রাতে নিমন্ত্রণ থাকিল তো? আহিব। আসলতে কি জানে বলবা, এই অরণ্য থাকি নিজকে বিলাই দিয়ে যদি সুন্দর সুন্দর বস্তুগুলো আপনি উপভোগ না করে তেমন তো এই অরণ্য মহা অরণ্য। সুন্দর সুন্দর বস্তু মানে আপনার মন কি কৈছিল জানে? এই অরণ্য পশু পক্ষী শিকার কুমথিরা টেঙা চেপি চেপি বাহির করা এই মদ আর বস্তির গাভর ছোৱালী শহর ডেকা লড়া চাকরি করব আইসে অরণ্য দশ মন না খাজ কথা এখন না সচাই মন বন না খাও নতুন আলহী উপহার দিব। ক্ষমা করব, মই যাব নোৱাৰিম। এতিয়া হয়তো সিহঁতে উন্মাদ হৈ নাচিছে, আপুনি নগলেও মতে যাবই লাগিব, কারণ মতো সিহঁতৰ ৰজা। ক্ষমা করব, মত মাইকী আৰু শিকাৰ
ইয়ার বাইরে অরুণত আর কি আছে কখন দিজ আর দি অনলি এক্সটেনশনস হিয়ার মিস্টার ডোরা এই অরণ্য মোর বড় ভাল লাগে অবশ্য ভাল না লাগিলেও ইয়াতেই মই থাকিব লাগিব কিয় আপনি অসমর খ্যাতিমান ব্যক্তি ইন্দ্রজিৎ জোৰাক নিশ্চয় চিনি পায় সব মই তেওঁৰ ল'ৰা ওপৰ মহলাত মোৰ সকলো সৈতে চিনাকি আৰু এই খুব মোৰ কিন্তু ইয়াত কিন্তু একো নাই বলবা এই অৰণ্যৰ মই ৰজা এই জংগলত কোনো মানুহ নাথাকে মিষ্টাৰ বৰুৱা সকলো যন্ত্ৰ মেচিন মোৰ ইচাৰাত চলে বাদুর অহাকালি রাতিপুয়া কলিকতা প্রমাণ মই পাবই রাতির ভিতরে কামটো হব লাগিব কিন্তু হব হুজুর হব মানে হবই লাগিব হুজুর আপনার কথা কোনোদিন মই অমান্য করা নাই অন্যথা করা নাই তার উপরি মোর নিশান তোর নিশান অব্যর্থ হয়ে কথা মই ভালকে জানো বাদুর কিন্তু মনত রাখিবি অহাকালি রাতি কিন্তু নতুন রেঞ্জার বাবু অহা বলে শুনেছো তোর চিন্তা নয় মোর ঠিক আছে হুজুর মনত রাখিবি কথার অনর্থে যাতে নয় হুম অহাকালি রাতি আর শুন বাবা বাবা কি হল পাগলি নকুনি দেখুন তোর ভাত দিছো কইছো নবি তই এবার বহু টাকা পাবি সেইটো হব হুজুর ঠিক আছে মই আহিলো মই তো ইয়াতে আছো টোপনি গলে ভাল পাবা খুব মরম নয় বেচেরা দাদা খুব খারাপ এই মনে তোর মরম না থাকে কি না রে রামরা বাবু তাই নুখালে তুমি খাবার পেয়ে মরে যান বাবু
बिना तो सुकुदो तो मुझे खूब भल लगे ठीक जन शराब मौत रॉक्सी बिना तो ये काम करियो पारी भी नतून रेंजर बाबू हाथ कर लगे बहुत टका पा बाबू तो किंतु आज बहुत रक्सी खाई पीना गाधी देखा ना देखा जा भले भले आतरी जा
आए बाबू रवि ताते सुकुमती था बाबू सुकुमती सने ना है मुरीसो ठीक बाबू तू लाज ना लगे जवान छाली गा धुआ खाइले आही बोले मत ना जानो ओ नतुन तो आई बोधे नतुन रेंजर बाबू ना हां तो हत शहर मानु पर सब एक ना है मैं गान सुनी ओ गान सुनी आइसो तू गान को भाल लगे ना है आरो गान गो छाली जने ओ नाम की कृष्णा को था को क्या गम हट कुन कुन है कोई भी नहीं छैना कुनु नहीं ओ बाउचे ए तमु क्या खबर कुल जानू बाबा आज नतुन रेंजर बाबू लगत सिनाखी हो एकदम रामरो बाबू मो नाम हुदी से मो घर को थुदी से और कुन कुन आसे हुदी से अच्छा बाबा तो नतुन रेंजर बाबू लगत सिनाखी होइसो नि के नाय होआ तो तू होइसई मो आगो क्यों होबो लागे जा हजुर हमारे अरण्य तो तुर की रकम लागिल भाल खूब भाल निजरार कुनु कुनु शब्द नानान धरणर सराय नानान बरणिया गसलता नानान धरणर मानु मतै खूब भाल हां हजुर हमारे अरण्य केवल गास गसनी आरो पशु पंछी आसे हजुर तहतर शहर दरे तो यात मोटर गाड़ी मानु तो नाय होसाय राजु प्रथम चाकर लोर दिना भाई मैं इतना एक घंटा थको नारीम एक घेरा जीवन किंतु यह तीन दिन अरण्य मैं विचित्र रूप देख पाई विचित्र यार मानु जान हजूर आम हमें कि एक बुझी ना पाऊँ हजूर आम पहाड़ा जंगली मानु ना दादू तय मोर कथा बुझ लगे मैं तुर कथा बुझ लगे एक घर तय मैं थकिम बुझो हजूर सब बुझू किंतु डर लगे हजूर भय लगे डर लगे हजूर तुर दरे सुंदर सुंदर जवान बुर देखिले डर लगे हजूर क्यों ये अरण्य एकदम नरम रह गई हजूर यात मानु आहिले पशु हो जाए हजूर ताजू सब जन एजन मानुर हाथर मुठित सुमाय पड़े हजूर तो की खुश कितना हजूर यले आहिल कितना गोल किंतु मैं सदा साक्षी आसो हजूर तुर दरे जवान जवान हजूरबूर यले आए किंतु दुदिन पिछत सिंह पहरी जाए सब पहरी जाए सिंह अस्थिर उठे पागल उठे तय नहबी हजूर तय तेने नहबी घबराने की कोई बात नहीं सेठ मेरा जुबान एक है आज रात को तो माल मिल ही जाएगा आप लोग ऐसा कीजिए कल सुबह कलकत्ता चले जाइए लेकिन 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 क्या इस दफे दाम थोड़ा सा ज्यादा देने पड़ेगा लेकिन हम लोग तो पहले इसको आप पहले तो आप केजी में 5,000 दिया करते थे इस दफे 15,000 दीजिए लेकिन दावरे साहब देखिए लेकिन का सवाल ही पैदा नहीं होता है सेठ अरे आप तो जानते हैं ना वो रेंजर तो नहीं आए हुए हैं अरे उनको तो कुछ देना पड़ेगा दाम तो जरा ज्यादा मालूम हो रहा है आपके लिए 5-10,000 क्या है आप तो कलकत्ता जा रहे हैं ये तो आप 20-25,000 तक बेचेंगे अरे राम राम बाबूजी अरे सेठ मेरे को सब कुछ मालूम है
इस जंगल में बैठ के सारी दुनिया की भाव मुझे पता है, इसलिए कि दुनिया मेरे मुट्ठी पर। खड़गट नानी कल मोक आज घर खड़ग लगे बहादुर तो तू निशान अब्ध कि जो कल तू निशान क्या व्यर्थ हो गल हजूर मो निशान तो व्यर्थ हुआ ना तेनार खड़ग कर मोर कथार मूल्य कर आज रात मानुजन की कम हजूर गौर मरी हसा कि इन गुल मजदूर आम आनीम के अपनी आगते रेंजर बाबू घाट करा उचित आरप मैं तहतर एक कथ शुन विचार ना हजूर घर मरी से कि खड़ग तो पाल रेंजर बाबू हाथ कर रेंजर जयंत बरवा सौदे जो अरण्य ऊपर निष्ठुर अत्याचार चले आम उपस्थित सरकार संरक्षित अंचल तर आम कैफ दूम कौ अपने कने जाने सौ यह जो मानुर अत्याचार गड़ ऊपर चलि थके पृथ्वी बुकुर पर देखो गड़ एक निशेष हो जा तार आम दायी नम जानू रेंजर बाबू बंगला लो नतुन रेंजर बाबू आई ना देखी खूब राम रो पिछे महलदार बाबू ना तक मैं एकदम देख इच्छा ना जाए क्यों कि हल तुको क्या कैसे निकी बटे मोक कि कैसे जान यार शहर गले मूल डिंगित पिंधे एडल माला आन बेस भल कथा तो तेने जा दीदी जो और तार माला डिंगित पिंधातको जंगल जीवत बाघर आगत ठिय हमगे है निकी
अच्छा नौ नपर ना बहुत देरी हो जाएगा। हाँ साफ सार्कस जंत बुझन ना जिमाने बाघ भालुक नक लगे ना रिंग मात्र चाबुक आगर सको समान महले कथा तो इन भल देखा ना अरे किमान आहिल किमान गोल किंतु ए अरण्य अरण्य हो थाकिले नहय धरणी एबार आमार हांदख बाली तलजाबोजन पाइछु अरे ओमुकार नाम धरणी श्री धरणीकांत पाटगिरी जानो तोय आमार भरोसा रेंजारे किंतु ओ कथा तो बर गात लागि जुआ धरणे कला दे था था केबिला किताबर कथा केई ताइने देखर कारणे चिंता करिसे ओ आमी भावा उचित कियो बाबू हत की मेल मारिसो मेले कइसे ए बहागते तोरे मोरे बियाखन होइ जा कर মুখ বিয়া করা বলে তোর যেন ধন আছে তোর বুড়া বাবার একটাও বেশি আছে আরাম থাকিব পারিবি আয়ো আরাম না পাই যেন মই মরি গুছু রাখ তিয় রকো আরাম কৃষ্ণা তই दादुक माति दे मैं बाबू अलग रवि मो जल्दी कर নতুন বাবুর কানে নতুন মরণ নাকি जंगल चौकीदार क्य हम चौकीदार मैं पिछले चौकीदार जो नतुन तो गाँव गाँव बट घाट चीनी लगा घर ले बाबा तुम सब देखा दी ना अन्य दिन जाम क्यों यहाँ बेसि दूर तो ना अन्य पिने काम आसे पिछत जाम दे
বাবা তুই আকো বন্দুক শুইছ নাই মা ছাপাহে করিছো ছাপা করিছো ঠিক কইছো মই এটু পেলাই দিহে এরিম ঠিক আছে আজিৰ পৰা নতুন জানে বাবা আজি নতুন ৰেঞ্জাৰ বাবু তালে গৈছিল খুব ভাল বাবু কিয় গৈছিল ছাপা শুনি দিবলে কোনে তোক হেবৰ দিব কৈছে বাহ তই দেখোন ক নতুন ৰেঞ্জাৰ বাবু আহিলে শাক পাচলি ফল মূল দি পৰিচয় হ'ব লাগে সেইটো আমাৰ নিয়ম অ মই পাহৰিছিলো ভাই বাৰু বাবা তই ইমান হুংকাৰে হুংকাৰে কথাবোৰ পাহৰ কিয় বুঢ়া হৈ আহিছো তো বয়সো হৈছে বুঢ়া যদি হৈছ কাম কৰ কিয় শুই থাকিলেই হ'ল কাম নকৰিলে কোনে খুৱাব মই তই হৈছে তেতিয়া কিয় মই খৰি কাটিব নোৱাৰিম নেকি তেতিয়া গোটেই বস্তুৰ মানুহে হাঁহিব কিয় কব বাপেকটো বহি আছে ছোৱালীজনী খৰি কাটিব গৈছে ক তাতে কি হ'ল তোৰ দুখ হলে মই বুজো আজিৰ পৰা কলৈ গৈ যাব নোৱাৰো হেৰো পাগলি তেতিয়া তোৰ বিয়াখন ধুমধামেৰে কোনে পাতিব ইছ মই বিয়া নহয় এইটো হ'ব নোৱাৰে নানি না মই তোক অকলে এৰি থৈ কেতিয়াও কলৈকে নাযাওঁ তেনেকুৱা ক'ব নাপায় নহয় নাই মই নাযাওঁ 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 दुखिया महल प्रथम ठीक मैं इने बरवा If you don't mind, Borua, মই আপোনাক এটা কথা কওঁ। কক, আপুনি ঠিক এইদৰে ঘূৰি ফুৰাটো ঠিক শোভা নাপায়। কিয়? মানে আপোনাৰ তলত ফৰেষ্টাৰ আছে, গাৰ্ড আছে, তেওঁলোকক কৰিব দিয়ক। তেওঁলোকে তোমাৰ কামত ফাঁকি দিয়া হ'ব। অ' পাহৰিছো, মই এটা নতুন হাতী কিনিছো জানে। হয় নেকি? হয়। চাব। বেছ ভাল কথা বলক। আও। বেছ সুন্দৰটো? বলক না, ইয়াক লৈ এদিন চিকাৰ লৈ যাওঁ। কলৈ? এই ফরেস্টের ভিতরলে মিস্টার দুয়ারা এখন এখন গভর্নমেন্ট রিজার্ভ ফরেস্ট আর মই এজেন্ট আর রক্ষিয়া অফ কোর্স ইট শুডন্ট বি কিন্তু কে জেনে মানিছে কক বারো মই এটা আহু বলক মই আপনার আগুয়ে দিউ বলক वो तो कोई बात ही नहीं है दो दिन ठहर जाएंगे हाँ लेकिन काम होना चाहिए काम तो जरूर हो जाएगा लेकिन आप लोगों को ज्यादा दिन छुपा के रखना बहुत मुश्किल हो गया वो नया रेंजर बहुत ही गड़बड़ शुरू कर दिया लेकिन आपकी सर वो क्या टक्कर ले सकेगा जी अजी दो दिन का मेहमान है ना बहुत ही छटपटा रहे हैं अरे उन्हें तो मालूम नहीं इस हादसे कितना गया और कितना आया
ये तो बिल्कुल ठीक बात है। सुंदर मेला बहिसे किमान जे मानु है किमान जे वस्तु उलाय तो जाबी बाबू जाम बारो ठीक ठीक बाबू आज तो हमार घर ले जाबो इले आज न है काले न है आज जाबो इले हदे काली काली को अच्छा ठीक है बोल बोल बाबा बाबा की होल इपिने उलाया का काली सुसा बाबा ये आमार नतुन रेंजर बाबू नमस्ते हुजूर नमस्कार रविदेव बाबू एटा मुड़ा लई आइस बाबा तो नतुन रेंजर बाबू लोग कथा नको क्या कुछ देखन पागली बाबा हुजूर बोइम बारु बाबू तो जे मु खुदिसिली गौर को तुले बाबा खुद कब पार हसाय बाबा सब जाने तो रेंजर बाबू लोग कथा पा मैं तो को ले जाओ खुड़ी खी काटी थी ना आनि भी लगे जा तुर सदा काम रेंजर बाबू अपनी बहिब ठीक है बहिम बार बाबू की भाविस एक बो ना तो बेहद ना पाबी दी बाबा अलग वो घर था कि वो नुखुजे ना मैं क्यों बेहद पाम मैं भाभी से तो तू बेस हुंडो रखो मैं को पड़ो क्यों ना ये मैं तो यहाँ तो जन्मी सू बाबा जन्मी से ओ तो हम तेरे जाने के बारे खाती रखो मैं वाली आरु मजा बनो बोल ना बाबा हे खुन पहाड़ हे खुन पहाड़ बाप रे बाप
কিয়ন জঙ্গলৰ ভিতৰত এটা গৰমৰি আছে গৰমৰি আছে আছে কেতিয়াৰ পৰা কেতিয়াৰ পৰা কব নোৱাৰো ছাৰ আজি মাত্ৰ আমি দেখিছো খৰগত নাই বুজিছো ঠিক আছে আপুনি অলপ ৰব মই ওলাই আছো हजूर तय तो कैसी मोर कथा तय बुझ लगे तोर कथा मैं बुझ लगे राजू क हजूर तू कि एक हुआ ना बोल हजूर तयो एक नतुनक आईस तर ची हरण्य रजा रजा
सरकार दरमा खा बहि लगा ना आपलोक मोक अलग सहयोग कर षड़ कथा नजाने ने आम नजान सर गड़ शिकार कथा नजानिल इार किसान आनशील काठ पार हो जाए सीट तो जाने कौक सीट नजान बोली सौक यूर कथ मैं सह्य नक यहां सक मैं ऊपर लिखीम और आपलोले प्रकृत दोषी धरने दृढ़ प्रतिज्ञ हक কি কৰ দৰনি কথা খবনা কৈছে কি ৰেঞ্জাৰ সকলো কথা গম পাইছে কি কথা আনছিল কাৰপিলা পঠোৱাৰ কথা আৰু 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 হয়তো গমাৰ কথা সকলো কথা ওপৰলৈ লিখি বুলি কৈছে কোনে কলে এবিলা কথা মই কব নোৱাৰো তোমে কৈছ না না মই কোৱা নাই আমি কোনে কোৱা আপুনি বিশ্বাস কৰক তেনে কোনে কলে কব নোৱাৰো বুধাই বুধাই ও বুজিছ ঠিক আছে हुजूर आपुनी तोर तोर स्वाली को कृष्णा हुजूर तुर मृत्यु नामी बहादुर तर एजोपा बेल पुलि रही हुजूर तक कथा रेंजारक कह दी बहादुर मैं तक सवरण कर दिल तुम भल राखी न हुजूर बहादुर तुर निश्चय और बुझे रख बी ना हुजूर ताई कैसे हुजूर ताई तो यहां एक नजाने तेन कह पृथ्वी काको विश्वास नकर बहादुर नुजूर आपने भूल करी भूल मोर चकुए के भूल नक बहादुर तक नजरबंदी कर रखी और मैं रेंजर जयंत बरवाक
আশ্রিত হয়েছো নয় বাবু কি হল ইমান রাতি দিনত বহুতবার আহিব খুজিল কিন্তু আহিব পড়া নাই কিয় তে মহলদার বাবুর লগত কি কাজিয়ে করছো বাবু মই ক বাবু তে তার লগত কেলে কাজিয়ে করছো কোতা মতে কো কাজিয়া কৰা নাই তই ভুল শুনিছ মই ভুল হোনা নাই বাবু সি আজি আমার ঘরলে কইছে মো খুদিছে মই তো কি কইছো কিবা হেনু গুপ্ত কথা কইছো ক বাবু তা তো কি হইছে বুঝিছো একো হল তেনেলে কিয় সি তোর উপর পথিয়ত লব বিচাৰিছে বাবু তই নাজানো বাবু সি খুব বদমাস কৃষ্ণা তো জাগে যা বহুত রাতি হয়েছে মই যাম বাবু কিন্তু তই কব লাগিব তই তার লগত আর কাজ নকর বলে কৃষ্ণা বাবু মোক উপদেশ দিবলৈ আহিছ মহলদাৰৰ হুমকিক তহঁতি ভয় কৰিলে মই ভয় নকৰো ক কিমান টকা লৈ তই ইয়ালৈ আহিছ বাবু ক তই কিমান টকা লৈ ইয়ালৈ আহিছ বাবু তই মোক অবিশ্বাস কৰিলি ঠিক আছে বাবু ঠিক আছে তই কিয় আহিছ সি যদি সকলো জানি পেলাই টোটালে ভয় নালাগে লাগে বাবু তালে মোক খুব ভয় লাগে কিন্তু তোর যদি কিবা হয়ে যায় মো কেনেকৈ চাই থাকি কৃষ্ণা বাবু তুই তার লগত কাজিয়া নকৰিবি সি পশু মো বিশ্বাস কর বাবু তুই মোক বিশ্বাস কর মই তোর ভরি ধরিছো বাবু বাবু মোলে তোর খুব মরম হয় না জানো মোলে তোর ভয় লাগে না লাগে মই যদি মহলার বাবুর দরে পুকুত কে অধম নহ বাবু তো তেনেক নহ আমি চকু দেখিলে চিনি পাও কিন্তু বাঘ কিন্তু ভাল্লুক কিন্তু হরিণ মোর চকুত কি দেখিছ বাঘ নে ভাল্লুক নে হরিণ জানো বুধু মই গান গালে মোর গোলাপিয়ে থাক নক এই অরণ্য অরণ্য বুঝছা একো নাই একো নাই এরা এরা ইয়াত তো যোরহাটর গোলাপি নাই কিয় হে বাহাদুর ছোৱালী কৃষ্ণা সঁচা ভাই জীবনত বহুত ছোৱালী দেখিছো বুঝছ তথাপিও কও অরণ্যত পারিজাত ফুলে বহুতো বেশি কাঠ আছে বধু আমার কোনো উপায় নাই কিমান টাকা লাগিব টাকা টাকা লওয়ার আমার কোনো উপায় নাই রমেশ
तो जानो कार सम्मुखर कथा कह मैं कैसो तो गेट एटे खुली दे माफ कर गेट खुल गुल मारि आम मारे कि हम आम तो जंत्र ऊपर गई चाबी तो घूरा दिय ठीक है मिस्टर डोरा कब बहार प्रयोजन ना बोलवा पोस्ट मोर ट्रक जब्द आपुनी आदि दी कारण तो जानव पारे अपना ट्रक बहुत आनवाट मोर ट्रक जी नाथक आपुनी जब्द कम तेनाले मुख क्यों कबल से ट्रक ले जाओके अपना सहसर सीमा कि पार हो गई मिस्टर बरवा आपुनी बोध मोक एटिओ चीनी पा ना आपुनी अखमर खेतेमान व्यक्ति इंद्रजित दुआरार दुआ आपुनी होतो ना जाने मैं एक दिना खने ए जंगल परा उघानी पठियाबले पा जानो आपुनी मुख यापा खेती पठियाबो पारे बड़ बेसि मोर चाकरी तो खेदा पे कि मोर मन मोर विवेक तो परिवर्तन घटा नारे कौन कि टकर प्रयोजन एक हजार दुई हजार पाँच हजार कौन कि टकर प्रयोजन आपुनी भूल कर मिस्टर द्वारा टकारे ए अरण्य गस्तिका कब पे कि मानु मनुष्य तो कब नारे पारि मिस्टर बरवा बंदुकेरे पारि बंदुक नुलिर आगत मृत्यु थाके मिस्टर द्वारा बियागा मीमांसा मैं करीम आपनी मन राख प्रताप द्वारा बाधा दिवटा अरण्य को ना एंड यू आर टू सॉल्व द प्रॉब्लम आपनी खूब उत्तेजित हो पड़े आपनारे कथा पारे मैं प्रस्तुत नह तार माने अपनी मुख इतना जब कैसे मिस्टर द्वारा मानवर दामिकता सीमा आज आज अरण्य मैं एक्टर नतून रूप देखने थैंक यू मैं आलो बरवा कि कथाकार कहीं भी अपनी मन रख बाबू कि भाभी एक भवा ना क्या मैं खूब बेह तर बड़ दुष्ट बाबू तू घर ले मन नपरा नपरे तेनाले सब समय कि भाभी थको ए तहतर नदी पर्वत हाबी जंगल पशुपक्षी एबिलाके भावो बाबू ते आमार अरण्य शत्रु कोने कैसे बा सकुए कय तय भाव सको जो भावे तय क्यों नाभ क्या तय आम शत्रु हबि तहति भाव बाबे मिसा कथा सचा मैं एजर शत्रु कार तोर बंदुक बाबा खूब मरम कर और ये अंचल बाबा एजन विख्यात शिकारी क्या मैं शुनीस महलदार है हेनो भल शिकारी हाँ तर महलदार सेकार अबला बाहर कोनोबा मानु आहिले शिकार करिबेले महलदारे बाबाक बिचारे आको बाबा नगले नहय हे देखुन कय बाबा निशान हेनो अपर्थ बाबार हमन कोनो शिकारी ए नाय और कृष्णा मैं यार गुस जाते भल हम ना तो भाव
তই কিয় যাবি? তোর সকল তো মো শত্রু বলে ভাব। বাবু কৃষ্ণা তহতে এই মানুষজন রজা বলে ভাব নয় তে কি বলে ভাব পশু বলে কিন্তু তোর বাড়িতে সকলে ভয় করে বাবু তোক মই কোয়া নাছিল কি ঠিক তোর দরে একজন রেঞ্জার বাবু কি গুলি করে মারিছিল গুলিয়ে মারিছিল হ্যাঁ বাবু সি বড় নিষ্ঠুর তার কোনো বিচার নহল এই অরণ্যত কোনে বিচার করিব বাবু এদিন পুলিশ আইছিল তার ভয় কোনো হসা কথা নকল সকলে চোরাং শিকারিয়ে গুলিয়ে মারা বলে কলে কিন্তু ভয় বাবু তাক সকলে ভয় করে তাই যাগ বাবু তাই ইয়ার যাগ বাবু নহলে মোক গুলিয়ে মারব নাকি বাবু কৃষ্ণা মই যদি ইয়ার যাওঁগে তো অকল থাকি পারিবি পারিম বাবু নিজের পানিত গা ধুম পাহাড়ত টিঙি টিঙি দৌড়ি ফুরিম মোক এৰি থৈ তই যাব পাৰিবি বাবু কিন্তু এই পশু পক্ষীবোৰক তই এৰি থৈ যাব পাৰিবি মই নোৱাৰো কৃষ্ণা মই কাকো এৰি থৈ যাব নোৱাৰো তই যাব লাগিব বাবু মই নাযাওঁ কৃষ্ণা এজন মানুহৰ অৰাজকতাৰ ওচৰত মোৰ দুৱাৰ মই কেতিয়াও ইয়াৰ পৰা নাযাওঁ কিন্তু মোক গুলিয়ে মাৰিব এইটো সেই ভয় মোৰ নাই প্ৰথম যেতিয়া মই এই অৰণ্যলৈ আহিছিলোঁ তেতিয়া মই জানিছিলোঁ ইয়াত কিছুমান মই হিংস্র জন্তু পাম বাবু আজি মোৰ ভুল ভাঙিছে কৃষ্ণা অৰণ্যত অকল হিংস্র জন্তুৱেই নহয় ইয়াত কিছুমান মানুহৰূপী হিংস্র পশু থাকে আৰু সিহঁত হ'ল সভ্য জগতৰ সম্ভ্ৰান্ত ঘৰৰ সন্তান তই এইবোৰ কি কৈছ বাবু মই একো বুজা নাই তহঁতে একো নুবুজাৰ বাবে সিহঁতে তহঁতক ভয় দেখুৱাই হাতৰ পুতলাৰ নিচিনাকে খেলিছে কৃষ্ণা তই কৈছিল নহয় চহৰৰ সব মানুহ একে মই কি একে তই পাহৰা নাই বাবু কিয় পাহৰিম এইটো তোৰ মনৰ কথা মোৰ এইটো ভুল হৈছে বাবু তই একদম অন্য ৰকম সেইকাৰণে তোৰ উপায় মোলৈ ইমান মৰম নাই গুড মৰ্ণিং বুঢ়া কেনে খবৰ ভাল কেনে লাগিছে অৰণ্যতে খুব ভাল লাগিছে খুব ভাল লাগিছে না খুব ভাল লাগিছে আচ্ছা ও মলরে আছে নেকি মলর বাবু টেকেট বুট করে সমিলতে আছে সমিলতে বলো তা সমিল লিখে যাও বলো ও ধনী পারগিরি কার নাম বলো মোর নাম স্যার তোমার নাম ইউ আর ডিচার্জ ফ্রম ইউর সার্ভিস আর তোমার কোনো দরকার নেই সগর কিন্তু মই বলো যাও মই চলো ইমান ব্যস্ত হব নালাগে মই নবহো শুনা কওক খুড়াদেউ তোমাৰ কথা মই সকলোৱে শুনিছো তুমি দিনে দিনে এই অৰণ্যত যি অৰাজকতাৰ সৃষ্টি কৰিছা খুড়াদেউ মই তুমি আৰু শুনা এই সপ্তাহৰ ভিতৰতে তুমি মোক অফিচত গৈ লগ ধৰিবাগৈ
আপুনি ভুল শুনিছে খুড়াদু। মই যি কৈছো তাকে কৰিবা খুড়াদু। মই আহিলো বলক। सीताराम को बुलाओ। जी हुजूर। सलाम हुजूर। तोर लगत मोर एटा कथा आछे। एटिया हुजूर। एटिया तोर मोर कथा पूर्णिमा राति आज पूर्णिमा राति गान्ना। हाँ आज
আজি তো পূর্ণিমা, বসতে খুব নাচ গান হয় হজুর, যা যা যা। আর আজি এই দিনটো আমি সকলোই হাসাবো, ময় অকন হাসিম। মই বস্তির নাচন চাবলে যাওতে জঙ্গলের পিনের পর একটা ঘর বস্তির পিনে হওয়া দেখিছো। এই মাত্র স্যার, মই ভয়তে সিপিনে নগৈ এই পিনে দৌড়ি আইছো। আচ্ছা তখন রক মই আইছো। Thank you.
সঁচা অনহয়তো আৰু কি কিন্তু ৰেঞ্জাৰ বাবু ইয়ালৈ অহাৰ কথা আছিল মই কি জানো মোক কৈছে তোক মাতি দিবলৈ এতিয়াই আহোঁতে তহঁতৰ ঘৰৰ সন্মুখতে লগ পালোঁ তেনেহ'লে ৰবি মই এতিয়া আহিছোঁ আ ক্ষমা কৰো মই কোন আইন আছে আদালত আছে চৰকাৰ আছে তেওঁলোকে বিচাৰ কৰিব কৃষ্ণা নান্দী কান্দিব নাপায় নহয় মহলদাৰ বাবুৰ বিচাৰ হ'ল মোৰোতো বিচাৰ হ'ব লাগিব নাকান্দিবি কান্দি তই নাকান্দিবি কৃষ্ণা বলে শাসন বাবু মোর কি হব বাবু বাবার কি হব ভয় করব কি আছে কৃষ্ণা যত সরকার আছে আইন আছে আদালত আছে তার তো বিচার হই মুখ করে সাবো বাবু মা শুন হয় তবু বিচার কর কৃষ্ণা করু বাবু তোমায় বিশ্বাস করো তোমায় খুব বিশ্বাস করো বাবা